นะ ขอนอบน้อมแด่พระรัตนตรัยตี้เคารพสูงสุด นะ ขอเจริญพร นะ เจริญสุข คณะศรัทธาสาธุชน ท่านผู้ฟังรายการ นะ ธรรมะรับอรุณทุกท่าน นะ ก็เจ๊าในวันนี้ได้มาพบกั๋นแหมเนาะ อาตมาภาพพระมหาจิตการ อภิปุญโญ เจ้าคณะอำเภอภูซาง นะ ก็ถือว่าถือโอกาสนำธรรมะ อันเป๋นข้อคิดสะกิดเตือนใจ๋ นะ มาอู้มาจ๋า มาสนทนากับสาธุชนทุกท่าน นะ ญาติโยมทั้งหลาย ช่วงนี้ เรียกว่าสถานการณ์ต่างๆ เนาะ บ่ว่าในประเทศหรือว่าต่างประเทศ นะ ก็ล้วนแต่ประสบ นะ ปัญหาหลายอย่าง บ่ว่าจะเป๋นเรื่องของภัยธรรมชาติ นะ บ่ว่าจะเป๋นเรื่องของภาวะ นะ สังคม เศรษฐกิจ ก๋านเมือง เป๋นต้น นะ ก็ค่อนข้างตี้จะผันผวน นะ ค่อนข้างจะมีปัญหา ฉะนั้นเฮาต้านตังหลายในฐานะตี้เป๋นจาวพุทธ เฮาก็จ๋ำเป๋นต้อง นะ เรียกว่า นะ ศึกษาเฮียนฮู้และเข้าใจ๋ นะ หลักตึงสาม นะ ก็คือหลักอนิจจตา ความบ่เที่ยงแท้แน่นอน นะ หลักทุกขตา นะ ความเป๋นปัญหา ความตุ๊กข์เนาะ แล้วก็อนัตตา นะ ความตี้ว่าเฮาบ่สามารถควบคุมมันได้ นะ มันบ่อยู่ในอำนาจ นะ มันบ่มีตั๋วมีต๋นเนาะ ถ้าเฮาเข้าใจ๋หลักตึงสามนี้อย่างน้อยตี้สุด เฮาก็จะได้บ่ นะ ทำหื้อจิตของเฮาเนี่ยตก นะ จิตของเฮานี่เสื่อม นะ ปัญหาปัจจุบันเนี่ยมันก็มีหลากหลาย นะ โดยเฉพาะปัญหาใก้ตั๋ว นะ ความเป๋นอยู่ ก๋านอยู่ ก๋านกิ๋น ก๋านไป ก๋านมา ก๋านอยู่ร่วมกั๋น นะ โดยเฉพาะก๋านอยู่ร่วมกั๋นในปัจจุบันเนี่ย ยุคข้อมูล นะ ข่าวสาร นะ ค่อนข้างจะรวดเร็ว นะ ทุกคนก็จะมีโลกส่วนตั๋วสูง นะ อยู่กับสมาร์ทโฟน อยู่กับ นะ เรียกว่าบ่ใค่ได้อยู่กับคนรอบตั๋ว นะ บางครั้งก็เกิดเป๋นปัญหา นะ ความ เปิ้นฮ้องว่าความบ่เข้าใจ๋กั๋น นะ ฉะนั้นวันนี้ นะ ก็ถือว่าในเมื่อเฮามองว่า ทุกอย่างเนี่ยมันเป๋นเรื่องตี้มันจะต้องกระทบเฮานะ บ่ตางใดก็ตางนึ่ง นะ เฮาก็จ๋ำเป๋นต้องมีหลักธรรม นะ หลักก๋านเอามาใจ๊ในก๋านดำเนินชีวิตตี้ถูกต้องดีงาม นะ ซึ่งวันนี้ธรรมะตี้จะเอามาฝากศรัทธาปี้น้อง นะ ก็จะเป๋นเรื่องของ นะ เรื่องใก้ตั๋วเหมือนกั๋น นั่นก็คือในเรื่องของ เปิ้นฮ้องว่าจิตอาสาเนาะ จิตอาสา นะ ซึ่งเรื่องของจิตอาสาเนี่ยมันเป๋นเรื่องของจิตใจ๋ แต่นำเข้าสู่ก๋านแสดงออก นะ ในตางพระพุทธศาสนาแล้ว พระพุทธเจ้า นะ ได้สอน นะ หลักสังคหะ นะ คือว่าสังคหวัตถุ นะ ก๋านตี้จะยึดเหนี่ยวจิตใจ๋ของกั๋นและกั๋นไว้ นะ บ่ว่าจะครอบครัว บ่ว่าจะเป๋นเรียกว่าครัวเขตประเทศชาติ นะ หื้อเป๋นก้อน เป๋นผนึก เป๋นพลังเนี่ย มันจะต้องมีหลักธรรมอย่างน้อย นะ สี่ข้อ นะ ข้อตี้นึ่ง นะ เปิ้นฮ้องว่าทาน คือก๋านหื้อ ก๋านแบ่งปั๋น ก๋านจ้วยเหลือ นะ คนมีก็ต้องแบ่งปั๋น นะ เรียกว่ารวยต้องจุนเจือ นะ ในขณะตี้คนจ๋นเฮาบ่มีอะหยังตี้จะแบ่งปั๋นคนอื่น เพราะลำพังตั๋วเก่าก็ลำบาก นะ เฮาก็ต้องมีก๋านแสดงออกซึ่งความเสียสละ ไอ้ประเภทว่าอาจจะใจ๊แรงก๋าย แรงก๋ายแรงใจ๋ ร่วมด้วยจ้วยเหลือนะ ซึ่งนะ ก๋านตี้เฮาใจ๊หลักของก๋านหื้อเนี่ยนะ มันจะนำมาซึ่งนะ ความฮักนะ ซึ่งมีต่อกั๋นอย่างในครอบครัวเนี่ย ถ้าป้อแม่นะ มีความเสียสละเอื้อเฟื้อแบ่งปั๋นนะ ลูกหลานก็จะมีจิตใจ๋ผูกพันฮักกับป้อแม่นะ ในขณะถ้าว่าลูกนะ ฮู้จักแบ่งปั๋น ฮู้จักหื้อ ฮู้จักจ้วยเหลือป้อแม่ ก็จะทำหื้อป้อแม่เนี่ยฮักลูกนะ ปี้น้อง พวกสามีภรรยาเหมือนกั๋น ถ้ามีก๋านเอื้อเฟื้อแบ่งปั๋นจ้วยเหลือกั๋น ถนอมน้ำจิตน้ำใจ๋กั๋น เรียกว่ากิ๋นปั๋นปี้ มีปั๋นน้องเนี่ย มันก็จะสร้างความฮักความผูกพันนะ เรียกว่าอยู่ก็ฮักนะ จากก็อาลัย ไปก็มีนะ เรียกว่าก็เสียดายและคิดถึง อันนี้เปิ้นฮ้องว่าเป๋นเรื่องของทานเนาะ นะ ข้อตี้สอง ลำพังทานอย่างเดียวเนี่ย มันอาจจะเป๋นแค่วัตถุ หรือว่ามันอาจจะเป๋นเรื่องแค่ว่าประเดี่ยวประดาวเนาะ แต่มันจะต้องมีข้อตี้สองต๋ามมา นั่นก็คือปิยวาจ๋านะ อู้จาใดหื้อเปิ้นฮัก อู้จาใดหื้อเปิ้นชอบนะ เปิ้นฮ้องว่าอู้แล้วทำหื้อผู้ฟังนั้นน่ะเกิดความสบายใจ๋นะ หรือว่าปิยวาจ๋า คนเมืองเฮาเนี่ยนะ ถ้าหากว่าเรื่องกำอู้กำจ๋าเนี่ย เปิ้นอู้ไว้ว่า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้นะ ดังนั้นนะ เฮาจะอู้จ๋าหยัง เฮาก็ต้องมีหลักนะ บ่ใจ้ว่าอู้ไปเรื่อยเนาะนะ เปิ้นว่าหลักสุภาษิต หรือว่าวาจ๋าตี้อู้แล้วดี อู้แล้วมีประโยชน์ มันจะต้องมีหลักอยู่ ข้อตี้หนึ่งก็คือ เปิ้นฮ้องว่าสัจจวาจ๋า ต้องอู้ในสิ่งตี้มันเป๋นความจริง อย่าไปเติมแต้มสีสันลงไปนะ บางครั้งมันอาจจะเกินจริง หรือว่าอาจจะมีความจริงอยู่น้อยเนาะนะ อันนี้แหละต้องสัจจวาจ๋า อู้ความจริงนะ ความจริงเป๋นสิ่งบ่ต๋ายเนาะ ข้อตี้สองนะ เมื่อเป๋นกำจริงแล้ว สัณหวาทีนะ ต้องอู้นะ อ่อนหวานนะ ประสานประโยชน์นะ ถนอมน้ำใจ๋กั๋นเนาะ อันนี้เปิ้นฮ้องว่าสัณหวาที อู้ม่วนนะ ฟังแล้วรื่นหู ฟังแล้วสบายใจ๋เนาะนะ กำอู้ตี้เปิ้นฮ้องว่าเหมือนปุพพภาณี คือเหมือนกับเป๋นดอกไม้ เรียกว่าดูก็สบายต๋านะ ฟังก็สบายหูนะ ข้อตี้สาม อรรถวาที ต้องอู้กำตี้มันมีประโยชน์ บ่ใจ้ว่าขี้หมูลาขี้หมาแห้ง อู้แล้วมันต้องได้มรรคได้ผลได้ประโยชน์เนาะนะ เรียกว่าอรรถวาทีนะ สี่นะ เมตตาวาที ต้องอู้อย่างคนตี้มีความปรารถนาดีต่อกั๋นนะ เพราะว่าคนตี้ปรารถนาดีต่อกั๋น จะอู้หยังก็หวังประโยชน์เนาะ กำหื้ออีกฝ่ายนึ่งเอตนา ทำหื้ออีกฝ่ายนึ่งได้ฮับสิ่งตี้ดีนะ เพราะว่าปรารถนาดีเป๋นตั๋วตั้ง มีความเมตต๋านะ มีความปราณีนะ ต่อกั๋น และข้อสุดท้าย กาลวาที บางครั้งก็ดูเรื่องของก๋าลเวลาเนาะนะ หรือว่าเวลาสถานตี้เนาะนะ เรื่องของเวลาเนี่ย เปิ้นเศร้าเฮาไปสุข เปิ้นตุ๊กข์เฮาไปบันเทิงเนี่ย มันก็อาจจะทำหื้อบรรยากาศก๋านสนทนา ก๋านอู้ก๋านจ๋าเนี่ย มันเป๋นลบนะ ฉะนั้นเฮาต้องดูเรื่องกาลเทศะตวยเนาะ เนี่ย ตึงหมดเนี่ยเปิ้นฮ้องว่ารวมอยู่ในกำว่าปิยวาจ๋านะ อู้นะ เป๋นตี้ฮักนะ อู้แล้วทำหื้อคนอื่นฮัก บ่ใจ้ว่าอู้หื้อคนอื่นจังนะ ประเภทมีวาจ๋าสลายม็อบ ก็คือม็อบนี่มันต้องแตกกั๋น ก็ย้อนกำอู้เนาะ อันนี้ก็ฝากศรัทธาญาติโยมทุกท่านเนาะ ปิยวาจ๋านะ ข้อตี้สามนี่สำคัญก็คือ อัตถจริยา ก็คือก๋านบำเพ็ญประโยชน์นะ สิ่งตี้เฮาทำแล้วมันเป๋นประโยชน์กับคนอื่นนะ กับตั๋วเก่า อันนั้นนี่เปิ้นว่าอัตถจริยานะ ปัจจุบันเนี่ยนะ กิจกรรมจิตอาสานะ คลีนนิ่งเดย์ เป๋นต้นนะ ซึ่งในวันนี้นะ ทาง อบต. ภูซางเนาะนะ ก็จะได้นำคณะมาร่วมทำความสะอาดวัด วัดสถาน วัดหนองเหลา เป๋นต้นนะครับ นะ เปิ้นฮ้องว่านะ อยู่ในโครงก๋านนะ วัดประชารัฐนะ นั่นหมายความว่าเป๋นนึ่งในกิจกรรมในก๋านเน้นความสะอาดหื้อกับตี้อยู่ตี้กิ๋นเนาะ ตี้สาธารณประโยชน์ วัดวาอาราม ศาสนสถานต่างๆ อันนี้เฮาฮ้องว่า นะ จิตใจ๋ นะ ตี้มุ่ง นะ หื้อเกิดประโยชน์แก่คนหมู่มาก นะ อย่างวัด อย่างศาสนานี่ก็เรียกว่า นะ หลายคนก็เข้ามา นะ บำเพ็ญบุญเนาะ นะ มาชำระจิตใจ๋ นะ เพราะเป๋น นะ ตี้ประดิษฐาน นะ ของพระรัตนตรัย ก็คือพระพุทธ พระธรรม พระสงฆ์ นะ โดยเฉพาะเป๋นสัญลักษณ์ตางศาสนา เมื่อเข้ามาแล้ว ก็จะได้มากราบมาไหว้เนาะ รำลึกเถิง นะ พระรัตนตรัย ก็คือพระพุทธเจ้า นะ ซึ่งเป๋นผู้ก่อตั้งพระพุทธศาสนา นะ เป๋นเหมือนป้อ นะ ผู้หื้อกำเนิด นะ มากราบไหว้พระธรรม นะ หลักธรรมกำสั่งสอนต่างๆ ของพุทธเจ้า ซึ่งเป๋นสัจธรรม นะ เป๋นสิ่งตี้ดีเนาะ สามารถทำหื้อชีวิต นะ ของผู้ตี้ประพฤติปฏิบัติต๋ามเนี่ย เจริญงอกงามไพบูลย์ นะ ปราศจากทุกข์โศก นะ เวรภัยเนาะ นะ แล้วก็มากราบพระสงฆ์ นะ ซึ่งเป๋นหนึ่งในรัตนะทั้งสาม นะ ก็คือว่าผู้ประพฤติปฏิบัติต๋ามกำสั่งสอนของพุทธเจ้า แล้วนำธรรมกำสั่งสอนนั้นมาแนะ นะ มาบอกหื้อศรัทธาปี้น้องได้ฮู้ มานำก็คือมาทำหื้อศรัทธาปี้น้องดู แล้วมีตี้งบแนะงบนำ ก็คือพระสงฆ์ นะ ฉะนั้นก๋านตี้เฮาทุกคนเนี่ยมีจิตใจ๋ นะ อยากจะหื้อเกิดประโยชน์ นะ กับ นะ บุคคลอื่นเนาะ องค์กรหน่วยงานอย่างต่างๆ โดยเฉพาะประเทศชาติบ้านเมืองของเฮาเนี่ย เนี่ยเปิ้นฮ้องว่าอัตถจริยา นะ ทำชีวิตของเฮาเนี่ยหื้อมันมีประโยชน์ ทำชีวิตของเฮาเนี่ยหื้อมันมีก้า เข้าทำนองเปิ้นฮ้องว่าแม้จะแก่ก็มีคุณค่า แม้แต่ชราก็มีคุณภาพ นะ บ่ใจ้ว่าแก่เพราะกิ๋นข้าว เฒ่าเพราะเกิดเมิน นะ อยู่ไปวันๆ นะ แต่ว่าเฮาทำชีวิตของเฮาเนี่ยหื้อมันเกิดประโยชน์ นะ เป๋นคนตี้มีคุณค่านั่นน่ะเนาะ นะ ศรัทธาปี้น้องตังหลาย แล้วก็ประก๋านสุดท้าย นะ สมานัตตตา ก็คือก๋าน นะ วางตั๋ววางต๋นหื้อมันเสมอ นะ กับบุคคลก็ดี กับสถานตี้เวลา อย่างตี้เปิ้นว่านะ อบอ้อมอารี วจีไพเราะ สงเคราะห์ทุกคน นะ วางต๋นเสมอต้นเสมอป๋าย นะ ธรรมชาติ อากาศเนาะ ถ้าว่ามันปกติ นะ เฮาก็ นะ อยู่ม่วนกิ๋นหวาน แต่ถ้ามันแปรปรวนอยู่ตลอด เดี๋ยวฮ้อนเดี๋ยวหนาว ก็ทำหื้อ นะ เกิดล้มป่วยกั๋นลง เจ็บป่วย เป๋นไข้ เป๋นหวัด เป๋นไอ นะ เช่นเดียวกั๋นกับ นะ พฤติกรรมของเฮาต้านตังหลายเนี่ย ถ้าเฮา นะ เสมอต้นเสมอป๋าย คนอยู่ใก้ก็มีความสุข นะ คนอยู่ใก้ก็ นะ บ่กังวล บ่เครียด นะ เปิ้นฮ้องว่าวางใจ๋ แต่ส่วนใหญ่มันจะนั่นน่ะ ส่วนใหญ่ก็จะเครียด นะ เครียดเรื่องงานพ่อง เครียดเรื่องเงินพ่อง เครียดสะปะเครียด บางครั้งก็มาลงกับคนใก้ตั๋ว นะ ทำหื้อเป๋นลักษณะของคนคุ้มดีคุ้มฮ้ายเนาะ นะ ทำหื้อคนอยู่ใก้เนี่ย นะ พลอยได้รับผลกระทบ นะ โดยเฉพาะป้อแม่ นะ ต้องระมัดระวัง เพราะเฮามีลูกมีหลานอยู่ นะ ถ้าเฮาทำตั๋วหื้อเป๋นคนฮ้อนเนาะ อยู่ใก้แล้วฮ้อน มีแต่ปัญหาเนี่ย ลูกหลานก็จะละ จะทิ้ง จะห่างเฮาไปหมดอะ นะ บางคนป้อมาใก้มาก๋ายป้อแม่ ก็ย้อน นะ ไปจดจ๋ำไอ้สิ่งตี้มันบ่ดีเนาะ โดยเฉพาะอารมณ์ของป้อของแม่เนี่ย นี่ต้องระมัดระวัง ฉะนั้นคนตี้เป๋นป้อเป๋นแม่เนี่ย เปิ้นถึงสอนว่าหื้อระวังในเรื่องของ นะ อารมณ์ นะ ระวังเรื่องอารมณ์ นะ โดยเฉพาะอย่างยิ่ง ก๋านตี้เฮาจะระงับอารมณ์ได้ นะ ทางพระพุทธศาสนาก็สอนหื้อเฮาต้านตังหลายบำเพ็ญบุญเนาะ เปิ้นฮ้องบุญกิริยาวัตถุ อันเป๋นก๋านชำระจิตใจ๋ของเฮาเนี่ย นะ หื้อผ่องใส นะ กำบ้านเฮาว่า ใจ๋ใสเป๋นบุญ ใจ๋ขุ่นเป๋นบาป ถ้าเฮาทำใจ๋ของเฮาหื้อใสอยู่ตลอด นะ ด้วยก๋านหื้อตาน ก๋านหื้อตานนี่มันจะไปก๋ำจัดความละโมบ ความตระหนี่ถี่เหนียว ความหันแก่ตั๋ว กั๋วเสียเปรียบเนาะ นะ อย่างเฮาทำบุญตักบาตรอย่างต่างๆ เนี่ย ก็คือแบ่งปันไทยทานวัตถุสิ่งของ หรือว่า นะ แบ่งปันในสิ่งตี้เฮามีเนี่ย หื้อเป๋นประโยชน์กับบุคคลอื่น อันนี้เปิ้นฮ้องว่าก๋านหื้อตาน นะ ก็เลยได้อานิสงส์นะ ตึงรูปธรรมแล้วก็นามธรรม รูปธรรมก็เรียกว่าหมู่ไปใก้มาเนาะ ยิ่งแบ่งก็ยิ่งได้เนาะ จ้วยเหลือกั๋น พริกบ้านเหนือเกลือบ้านใต้ แบ่งปั๋นกั๋นไป มันก็ทำหื้อเกิดความฮักความผูกพัน เอาหื้อเขา เขาก็หื้อเฮานั่นเนาะ นี่เปิ้นฮ้องว่าในเรื่องของวัตถุ แต่ในเรื่องของจิตใจ๋นั้นนัก นักขนาด ญาติโยมตังหลาย เวลาเฮาตกระกำลำบาก เวลาเฮามีปัญหา มีคนยื่นมือเข้ามาจ้วยเนี่ย มันทำหื้อเกิดก๋ำลังใจ๋เนาะ เรียกว่าผู้หื้อก็สุขใจ๋ ผู้ฮับก็สบายใจ๋เนาะ อันเนี้ยเรียกว่าก๋านหื้อตาน ศีลนะ ข้อตี้สอง เฮามา เฮาก็ระวังก๋ายวาจ๋าของเฮา บ่หื้อผิด อย่าง โดยเฉพาะอย่างเรื่องของศีลห้านะ ซึ่งเรื่องศีลห้าเนี่ย ปี๋นี้นะ จังหวัดพะเยาเนี่ย ตกลงตี้อัน วัดสถาน 2 หมู่ 1 ใจ๊วัดสถานเป๋นสถานตี้นะ รองรับก๋านนะ ประเมินตรวจเยี่ยมเนาะ นะ ซึ่งก็ตะวาก็มีก๋านประชุมรอบแรกไปละนะ ก็จะได้เตรียมพร้อมในก๋านตี้จะนำชุมชนหมู่บ้าน โรงเรียนเป๋นต้นนะ เข้าสู่หมู่บ้านศีลห้าเนาะ นะ ซึ่งญาติโยมตังหลาย เรื่องศีลเนี่ยมันเป๋นเรื่องของก๋ำจัดเวร ก๋ำจัดภัยนะ ศีลห้าเนี่ยนะ มันเป๋นเรื่องก๋ำจัดเวร ก๋ำจัดภัยว่าจาใดนะ เพราะว่าเวลาคนเฮาอยู่ตวยกั๋นเนี่ยนะ ถ้าเฮาบ่มีศีลเนี่ย ข้อตี้หนึ่ง เฮาก็จะเบียดเบียนกั๋นตางก๋ายตางวาจ๋าเนาะ อาจจะทำหื้ออีกฝ่ายนึ่งได้รับความทุกข์ทรมานนะ ไปจ๋นเถิงเสียชีวิตก็ได้ แต่ถ้าเฮาฮักษาศีลข้อหนึ่งปุ๊บ เฮาก็จะเพิ่มพูนในเรื่องความเมตต๋านะ ฮักสุขแก่ เฮาพิจารณาว่าเฮาฮักสุขแก่ทุกข์ฉันใด คนอื่นเขาก็ฮักสุขแก่ทุกข์ฉันนั้น เฮาก็จะบ่ไปเติมตุ๊กข์หื้อกับเปิ้นอีกแน่นอนนะ ในขณะเดียวกั๋นเฮาก็บ่สร้างเวรสร้างภัยหื้อกับตั๋วเก่า อันเนี้ยเปิ้นฮ้องว่านะ อยู่ในหมวดของก๋านฮักษาศีล ศีลข้อสอง เฮาบ่ไปละเมิดทรัพย์สินสมบัติเงินทองคน บ่โกง บ่คอร์รัปชันนะ ทรัพย์สมบัติของคนอื่น ของประเทศชาติบ้านเมือง มันเป๋นมหินมผานะ มันบ่มีก้าหรอก เพราะจาใด เพราะมันบ่ใจ้ของเฮา ถ้าเฮาไปล่วงละเมิดไปเอาก็เหมือนกับเฮาไปผิดต่อเปิ้นนะ ไปทำลายเปิ้นนะ เปิ้นก็ต้องปกป้อง ป้องกั๋นเนาะ อาจจะมีก๋านโจทก์ก๋านฟ้องร้อง จ๋นเป๋นคดีความกั๋นเต๋มบ้านเต๋มเมืองเนี่ย ฉะนั้นหื้อฮักษาศีลข้อตี้สองนะ หื้อปอใจ๋ในสิ่งตี้เฮามี ยินดีในสิ่งตี้เฮาได้นะ สบายใจ๋นะ บ่ได้ก่อเวรก่อกรรมกับใผ ฮักษาศีลข้อสาม สามีภรรยาของคนอื่นนะ ก็เป๋นตี้ฮักของเปิ้นนะเนาะ เฮาไปล่วงละเมิดนะ ด้วยก๋ายด้วยวาจ๋าก็ต๋าม ทำหื้อนะ เจ้าของเปิ้นเนี่ยนะ เกิดความหึงหวง เกิดความโกรธแค้นเนาะ เถิงขั้นว่าทำร้ายกั๋นก็มีนะ เรียกว่าบ้านแตกสาแหรกขาด อยู่บ่ม่วนกิ๋นบ่หวาน ลูกหลานก็ได้รับผลกระทบ เป๋นละอ่อนกำพร้า ทั้งๆ ตี้ว่าป้อแม่ยังบ่ต๋ายนะ เรียกว่าบ้านเปิ้นจะต๋าขาด ก็ย้อนพฤติกรรมของเฮา แต่ถ้าเฮากามสังวรก็คือระวัง หื้อกามมันงาม บ่ใจ้หื้อกามมันเป๋นโต้ษนะ หื้อมันเป๋นกามคุณ ก็คือว่ามีคุณนะ บ่ใจ้ว่าหื้อมันเป๋นโต้ษนะ ทำหื้อเกิดความทุกข์ก๋ายทุกข์ใจ๋เนาะ ทำหื้อสังคมบ่มีความสงบสุขนะ เรียกว่าฮักษาศีลข้อสาม ศีลข้อสี่ บ่จุบ่ล่าย บ่หลอกลวง เฮาบ่อยากคนอื่นหลอกเฮาฉันใดนะ เฮาก็จะไปหลอกคนอื่นนะ ในขณะเดียวกั๋นเฮาก็ต้องระมัดระวัง เพราะในยุคบ่าเดี่ยวเนี่ย คนเฮามักจะหันแก่ตั๋วเนาะ บางครั้งเอาแต่ประโยชน์ตั๋วเก่า บ่ได้นึกเถิงว่าคนอื่นเนี่ยเปิ้นก็นะ มีความตุ๊กข์อยู่แล้วนะ ไปซ้ำเติมเปิ้นแหม ด้วยก๋านอู้ตี้มันบ่เป๋นความจริง หลอกลวง จะก๊าจะขายก็หลอกลวง ก๋ายเป๋นมิจฉาชีพ หากิ๋นด้วยความตุ๊กข์นะ ของคนอื่นนะ มันก็เป๋นบาปเป๋นกรรมไปแหมนะ แล้วก็ศีลข้อห้านี่ สุรายาเสพติดนะ ตางฝ่ายบ้านเมืองก็พยายามปราบปราม แต่ก็บ่ใค่หมดเนาะ มันว่ามันเป๋นเรื่องของนะ ผลประโยชน์นะ บางครั้งก็นะ มันเป๋นอาชีพตี้หลายคนนะ เสี่ยงตี้จะเอาตั๋ว เอาครอบครัวเข้าไปลองไปเล่นเนาะ มันก็ก๋ายเป๋นปัญหา ตั้งแต่ระดับครอบครัว ระดับนะ หมู่บ้าน ตำบล อำเภอนะ จังหวัด ไปจ๋นเถิงประเทศชาติบ้านเมือง เพราะว่ายาเสพติดเนี่ยมันมีโต้ษ ในสมัยพุทธกาล ขนาดว่ามีแค่น้ำเหล้ายาเมาได้เนี่ย น้ำเหล้าเนี่ยเปิ้นฮ้องว่าสุราเนาะ ยาเมาอย่างต่างๆ บ่ว่าจะเป๋น ปัจจุบันนี่ก็เป๋นเบียร์ เป๋นไวน์อย่างก็ต๋ามเนี่ย เปิ้นฮ้องว่าเมรยะ น้ำเมาทำหื้อเกิดความประมาทในก๋านใจ๊ชีวิต มันก็มีโต้ษเถิงหกอย่าง อย่างกำเปิ้นว่าน่ะ สุรายาเสพติดพาชีวิตมืดมนจนฉิบหาย หนึ่ง ทรัพย์ของตนนั้นพลันวอดวาย สอง อาจตายด้วยทะเลาะเพราะความเมา สาม เจ็บป่วยด้วยโรคาพยาธิ สี่ คนตำหนินินทาพาอับเฉา ห้า หน้าด้านหนักหนาเวลาเมา หก โง่เขลาปัญญาหดหมดสิ้นดี นั่นหมายความว่ามันมีโต้ษหลายอย่างนะ สมบัติเงินทองกว่าเฮาจะหาได้แต่ละบาทแต่ละเฟื่องเนาะ มันก็ค่อนข้างจะยาก และเฮาต้องเอามาเสียกับสิ่งตี้บ่เป๋นประโยชน์ บางครั้งจัดก๋านจัดงาน งบเหล้างบเบียร์เนี่ย เฮาว่ากั๋น กิ๋นกั๋น ทั้งๆ ตี้เฮาฮู้ว่ามันเป๋นโต้ษอยู่แล้ว ข้อตี้นึ่งเนี่ย ทรัพย์สมบัติก็มันก็เสี้ยงไปแบบบ่มีประโยชน์ บางคนก็ไปติดบุหรี่ บุหรี่ไฟฟ้า ทำลายสุขภาพตั๋วเก่านะ หันความสุขแค่เบื้องหน้า แต่บ่ได้ลืมเถิงความตุ๊กข์ในเบื้องหลังเนาะ ตี้มันจะเกิดขึ้นในภายหลัง อันนี้เปิ้นฮ้องว่าทรัพย์สมบัติของตั๋วก็วอดวายนะ สอง อาจต๋ายด้วยทะเลาะเพราะความเมา บางครั้งก็กิ๋นแล้วก็ขาดสติ อู้หยังก็บ่กึ๊ด ทำหยังก็บ่ใจ๊สติปัญญาเนาะ กระทบกระทั่ง กระแทกกระทั้น ขัดแข้งขัดขา ขัดคอกั๋น ก็นำมาสู่ก๋านทะเลาะวิวาท ผัวตี๋เมีย เมียตี๋ผัว ผัวฆ่าเมีย เมียฆ่าผัว เป๋นเรื่องราวต๋ามข่าวหนังสือพิมพ์ทุกวันเนี่ย ก็เรื่องของยาเสพติดทั้งนั้นเนาะ นะ ฉะนั้นเฮาต้านตังหลายก็ต้องระมัดระวังนะ มันเป๋นโต้ษมากกว่าจะเป๋นคุณนะ จะไปหื้อค่ามันนะ มันของบ่ดีเนาะ เอาไว้ห่างๆ ตั๋วไว้นะ สังคมใดตี้มันหมกมุ่นในเรื่องเหล่าเนี้ย สังคมนั้นก็หาความสงบบ่ได้นะ อันนี้บางคนบอกว่ากิ๋นเหล้าเข้าสังคม จริงๆ บ่หรอก เพราะคนกิ๋นเหล้าเมายาเนี่ยนะ มันบ่ได้มีสติเนาะ ก๋านอู้ก๋านจ๋าก็ อู้ง่ายๆ ก็คือไปต๋ามอารมณ์นะ บางครั้งก็บ่มีความรับผิดชอบในกำอู้ในก๋านกระทำเนาะ นะ สาม เจ็บป่วยด้วยโรคาพยาธิ อันนี้หนัก เฮาอาจจะได้ประโยชน์จากก๋านขายเหล้าขายบุหรี่อะหยัง แต่ว่านะ เฮาก็ต้องสูญเสียสมบัติเงินทองกั๋นนักนะ โรงพยาบาลต่างๆ ต้องมาฮักษาคนป่วยนะ ป่วยแล้วก็เรียกว่านึ่งคนก็ใจ๊เงินไปบ่น้อยนะ บางครั้งก็หนักกว่าตี้เฮาจะได้เงินจากก๋ำไรของภาษีบุหรี่เหล้าเนาะ มันได้น้อยเหลือมัน เพราะว่าหยัง เพราะล้มป่วยมาแล้วมันต้องนะ เงินทองมีเต้าใด ลูกหลานทำงานตี้ไหนก็ต้องเอามาถม ว่าจะว่าหาย บางทีก็บ่หายละนะ มันนะ เป๋นหนักเนี่ย เป๋นโรคมะเร็งโน่นนี่นั่นเนาะ อันเนี้ยเปิ้นว่าเจ็บป่วยด้วยโรคาพยาธิ ร่างก๋ายนำสิ่งบ่ดีเข้าไปมันก็เป๋นปัญหาเนาะ นะ คนตำหนินินทาพาอับเฉา บ่มีใผชมหรอก ขี้เหล้าขี้ยานี่นะ นะ อย่าว่าแต่นะ อยู่ตวยเลยเนาะ แค่ว่ามาพบมาปะเขาก็พยายามจะออกห่างเนาะ คนสูบบุหรี่ก็ดี คนกิ๋นเหล้าก็ดี คนติดยาบงยาบ้าก็ดี ตึงบ่มีใผเข้าหาเนาะ มีแต่คนนินทาว่าร้ายนะ ฉะนั้นเฮาจะไปหื้อก้ามัน จะไปหื้อความสำคัญแก่มันนะ หน้าด้านหนักหนาเวลาเมา เวลาเมาแล้วก็อย่างว่านั้นน่ะ ทำได้ทุกอย่าง เปลือยก๋าย ทำสารพัดอันตี้คนดีๆ เปิ้นบ่ทำกั๋นนั่นน่ะ ทำหมดทำเสี้ยงนะ ว่าตุ๊ว่าพระนะ ถ้าว่าไปยุ่งกับเรื่องเหล่านี้แล้วก็เสียสูญหมดอะนะ น่านับถือเนาะ เฮาก็ต้องระมัดระวังตวยนะ ข้อสุดท้ายเนี่ย โง่เขลาปัญญาหดก็แน่นอนละ สติปัญญามันหลงไปกับความเมาเนาะ มันบ่มีหลักเหตุผลน่ะ ฮู้เหตุฮู้ผล ฮู้ตนฮู้ประมาณ ฮู้การฮู้บุคคล ฮู้ชุมชนเนี่ย มันบ่ฮู้ดอก ทำไมถึงบ่ฮู้อ่ะ ก็เพราะว่ามันขาดสติ ดังนั้นเจิญศรัทธาญาติโยมทุกท่านตี้ได้ฟังรายก๋านนะ ก็พิจารณาว่า เออ นะ เฮาก็จะต้องนะ ทำบุญด้วยก๋านฮักษาศีล บ่ต้องเสี้ยงตังค์นะ บ่ต้องเสี้ยงเงินเสี้ยงทองก็ได้นะ ฮักษาศีลก็ถือว่าเป๋นคนดีนะ มีคุณค่าของสังคม เพราะเฮาบ่ไปสร้างความเดือดร้อนหื้อกับใผ และประก๋านสุดท้ายเนี่ย ก๋านตี้เฮาจะอบรมจิตใจ๋ของเฮาหื้อดีหื้องามนั้นน่ะ เปิ้นฮ้องว่าเจริญภาวนา โดย นะ เอาจิตของเฮาเนี่ย มุ่งมั่น นะ แม้แต่ก๋านทำงานประจ๋ำวันของศรัทธาญาติโยมเนี่ย ก็สามารถเป๋นก๋านปฏิบัติธรรมได้ นอกจากก๋านสวดมนต์ ก๋านภาวนาแล้ว นะ แต่หื้อเฮามีสติก๋ำกับ นะ ทุกก๋านกระทำกำอู้ของเฮาเนี่ย หื้อมีสติอยู่ตลอด นะ เรียกว่าฮู้หนอ ฮู้หนอ จะทำหยังก็หื้อฮู้ไว้ จะล้างถ้วยก็ฮู้ว่า เออ ต๋อนนี้ก่ำลังล้างถ้วย นะ เพราะว่าถ้าเฮาฮู้ปุ๊บเนี่ย อย่างน้อยเฮามีสติเนาะ นะ มันจะมีเบรก มันจะมีความระมัดระวัง นะ เวลาจะอู้หยัง ถ้ามันมีสติเนี่ย มันก็จะอาจจะยับยั้งชั่งใจ๋ บ่ทะลุก๋างป้อง บ่ทำหื้อคนอื่นต้องเสียความฮู้สึกได้ อันนี้เรียกว่า นะ เอามาบำเพ็ญบุญ นะ ก๋านทำบุญในตางพุทธศาสนาเนี่ย มันมีนัก นะ เป๋นสิบรายก๋าน แต่ย่อหื้อศรัทธาปี้น้องได้ฟังก็คือตาน ศีล ภาวนา แต่คนส่วนใหญ่ไปเน้นหื้อตานอย่างเดียว แต่ก๋านหื้อตานมันก็บ่ใจ้ว่ามีแค่ก๋านหื้อตานด้วยวัตถุสิ่งของ แม้แต่ร่างก๋ายเฮาก็หื้อตานได้ นะ หื้อต๋าเป๋นตาน ก็คือเรียกว่ามองคนอื่นดีๆ เนาะ นะ หื้อหูเป๋นตาน ก็ฟังแต่สิ่งตี้มันดีมีประโยชน์ นะ ฟังเสียงธรรมไว้ หื้อลมหายใจ๋เป๋นประโยชน์ เป๋นลมหายใจ๋ของพระพุทธศาสนา หายใจ๋เข้าพุทธ หายใจ๋ออกโธเนาะ กำอู้กำจ๋าก็หื้อมันปากเป๋นธรรม มันเป๋นตานเหมือนกั๋น นะ และตี้ควรจะหื้อมีนักกว่านี้ นอกจากก๋านอามิสทานแล้ว นะ ธรรมทาน ก๋านแบ่งปั๋นความฮู้แล้ว ก็ยังมีอย่างนึ่งตี้ว่าเฮาจะต้องทำหื้อนักขึ้น คือก๋านหื้ออภัย นะ อันนี้เรียกว่าอภัยทาน นะ ศีลก็ระวังก๋ายวาจ๋าของเฮา บ่หื้อเป๋นพิษกับใผ บ่หื้อเป๋นภัยกับตั๋ว ภาวนาก็คืออบรมจิตใจ๋ บ่หื้อหลงไปในสิ่ง นะ ยั่วยวนอย่างต่างๆ นะ หื้อมีสติ เฮาทำได้ดังนี้ก็ถือว่า นะ เฮาได้เดินต๋ามหลักธรรมกำสอนของพุทธเจ้า ก็จะประสบความสุขในท้ายตี้สุด ในอาตมาภาพ ในนามตั๋วแทนของ นะ ทีมวิทยากรเนาะ ธรรมะเป๋นทีมของคณะสงฆ์ ก็ขออำนวยอวยพรหื้อ นะ ศรัทธาท่านผู้ฟังทุกท่านประสบแต่ความสุขความเจริญ นะ มุ่งมาดปรารถนาสิ่งหนึ่งประก๋านใดตี้เป๋นไปด้วยชอบประกอบด้วยธรรม ขอสิ่งนั้นจงพลันสำเร็จ จงพลันสำเร็จ ในที่ทุกสถาน ในกาลทุกเมื่อเทอญ